對，對，中午一粒。怎麼點點？對，中午一粒。對啊。哎呀，哎呀，各位聽，來啊，各位阿獨對來啊，阿獨對來，其實是車子啊，恭喜發財！恭喜發財，阿媽財，咱都欲去咧，咧咧啊！若是講，若是你講這拜三個聽到你了來，咱過啊，拜時間聽到。特別係見咱個夾一禮拜，車八你蝦米的事？車八你蝦米？車八你蝦米的事？車八你的事？車八你是咱個放，我毋知我幾時放過，嘛講嘛因因的時，初九我拄背嘛，你捌較早時放啊？初九時才來看看有啥物物件聽，我捌較隨隨呢，頂次我一 start 到當今我毋捌無放過呾，逐逐禮拜。死毋放。嗯，上回欲走了。啊，閣一個，等這條還穿。逐擺帶我去放尿。逐擺上回帶我去隔壁放尿，了我放尿出來是揣無我這條。驚者，驚者！我現在就我 pocket，我這 pocket 就穿袂到，落個去底。我人講著就是咧雲吞予我的水晶，一、兩、三、四、五，五粒葫蘆，兩粒球。球。一條葫蘆佮下底兩粒精，然後我佇數。兩粒精。了當伊煞煞差毋多欲欲去啊，城裡做大啊。了當今我欲問啊，訪問啊，當當今閣有這個我來嘉賓是查某特別十破咧，當今。了閣有阿阿玲，佮阿山河，佮阿獨。講聽這毋是你阿獨無無無事的咧？你名？你阿獨是 D O X，特別你閣無事的咧？你獨咧，你無獨聲。你睇獨聲，人叫你阿獨的。哦，福建叫嘛，獨阿毛叫嘛，獨。你你邊咧學叫嘛叫阿獨咯？無 X 嘛？無 X 嘛，你阿毛咪叫獨。你是等人笑起來，伊 X 學叫你講起話就係公司的事 X 個來用，這字是個來用，講起話仔，講起話仔，紅包欲寄來嚇，寄去我的 Gmail 我我背包，欲寄紅包來寄背包啊。OK，來講你做咩事阿媽阿獨？阿獨啥物啊？嗯。哎呦，你古早啦，老鷹的手。啥物這日本人手是啊？老鷹，老鷹。老鷹啥物？老鷹，老鷹。哇，一哥嗎？啊，一哥。老鷹啥物手？老鷹手啦，阮是上下日本人手啦，講啊。啊是是，啊了，Australia。一九空空的。內頂頭有釘。內頂你落釘。內頂我無釘。你睇，這邊是講是內頂空空這名是啊，古早哦。嗯。我 starting 欲去學 tailoring 參 design 的時候。哦。所以我去變成的做啥？做啥？啊，做衫 dressmaking。欸，你做啥？當今你做啥個？無了，退休了，手做。我叫你做我嘛。做我重心。做咪咕啦。狼嘅是狼啊，白色狼。咪咕嘅是惡巨狼，稱惡巨狼。叫ninja turtle。哦哦。 Ninja tortoise，我copyright 啊。啊對。 Ninja tortoise 同 Ninja turtle 輸咱袂啊，無事個多美國家叫輸。輸我一白面燈角啦。白面燈角啦，拍袂了啊。來講啊，就你講你做學 design。興趣嘛。啊。啊，嘛去學做衫。做衫 dressmaking 咯，咱去彼邊是查某個了就，就少查埔爾，等我白就是我一查埔爾。咁嘛去彼邊咯，嘛是上加一人的，免講，抑會客囝啊，抑會小弟啊，你講啊，抑真正 pamper 啊，哈哈，少少少。了，阮對樣白咯，樣逐日有物件白的，彼邊的啊，啊人洗衣也有，人會某也有，啊馬路出學的也有，有影欲去學阮誠濟種的人。啊，到底佗一間？啊，住佇咧叫啊，檳城彼个巴東邊仔邊羅羅根頓。到底我佗一間？我也未，毋知我佗一間。 Logan Road 啦，直頭講出來啊，兩個緊。我驚，我都唔會興。攞就不要緊嘛，留兩緊，留兩緊，留袂輸。一啲邊嚟嘛學咯，所以學咧，大大節正濟物件講嘅啦，佢哋講樣出來是個 boyfriend 啊，伊翁啦，啊伊囝啦，連你狗生囝攏有啦。了。了有一次，我就聽聽啊，成了有一個男的聽，哇！伊翁啊，一出門口啊，揣洗衣啦，物啊，兜個查某啊，無轉來啦，物伊落落啊，你款啊，一日嘛講去用，哎喲，因啊轉來時啊，咩困，共加伊不不來，啊，個長水門口喊加伊，無揣無了，我未兜落轉，我揣著佢兜落轉佢好咧。當交強強嘅，落海好湯。了上我，哇！我咧剁嘅時候未搞，點點點點咧剁嘅，方面剁去，但是你叫啦？哦。哎呀，嗱，你剁嘅人剁啦，剁方面啲名個掉去，做電腦呢15年就用這名。哦。你按照你自己 spell D O D O X 嘅？咱 D O H 啊 D O R 可能係國文嘛。哦。 X 嘛是個淡薄。哈，特別。特別嘛。佢成個 French 呢？哦，French。成個法國嘅呢？法國名就冇。阿獨啊！即係咱陣呢，叫做家己講嘅時，隨家講個嫌 complain 係特別你袂使講嘅，你佢袂使講，使講哇哇住啊，啱啱你死個頭啦，講啊！我諗特別你聽得起講就諗咧，我特別你講這個物件，我該善呢。就係講對住個教嘅對，我是用教學教嘅，你教教嘛教咧無得，教咧無得用。冇教家己燒掉啊！教咧無得用，教家己燒掉嚟用。如果佢呢三八關。無立場。你那教咧就伊拍針上啊，你禽獸變色未？喲，佢呢咯。我哋講當初我哋。佢呢個成糖。咩？伊拍了，愛來就了啊，從你門口喲，佢呢哦，而家剁伊。愛來咪。啊，從門口會興嘅嘛，一禽獸個了你可能，禽獸養 preserve 嘅無，你內面烏緊個了，烏個了咧是啊？燒了看咯。做個當。還還是還是乜用？喲喲，佢呢哦。 Better than 個料類去買。買樹嚟。啊！真係用最最正。對唔對？At least 我淡薄講 husband feel 啫。買你該 commercialize 嘅。喲，看到底未出來。死我斜字講你唔記得。啊對啊。斜字，啊你斜字無人整三擺咩？有人揸住部車整三擺。無這老闆斜字無整三擺嘛？斜字好你哋整較濟個。斜字都整。30蚊隻，今年三十還是九？三十。三十整了看，啊無你 unit 先整一個 unit。我這人來 unit 小妹，咱們就是整三擺。記住。但但人佢講我無老路。對對對。整三擺，但人想我。對對對。就是你票頭嘛？這就是對，昨暝都整三擺咯。但係你冇人問嘅。但係咩？Every night。 Every night 會啊。要出名整三擺，出名嘛。誒，last two day，共人講這正整三擺的物件。我的厝樓頂有影，你煩惱有整三擺。對對對。我玩得結啦。是查甫的事還是查某的事？我講我本來知，我就聽著你整。鏗鏗鏗的咧。嘛，你講頭牙愈頭底是衝。講正講假。特別有影，直接我講正的。我煩惱直頭頭殼。我查甫查某的事，我無來知查某查某。我毋捌聽過，我毋捌聽過整三擺，我是頂日到底，就是我頂日 TV2 會聽著的哦。TV2 是個聽著整三擺。我 actually 是講，到時啊，想講講起來。哈。講咧啊，這個名字啊，林福建。啊，叫啥物？叫嘛，啊對。我人嘛講去，有的叫去術啦。對對對對。啊，落水啊，行房啊。啊，行房。是毋是？啊對。我講有，阮有走，阮叫整三擺。整三擺啊！該 visual 來大概，佢哋啲對。你看伊名字啊，像嘛？三擺下都是對對對對，古力對，就無對對。你對對就爽。你對對對，你個三擺佢做來。我無啊。無啊！我但是無夠水，閣下水。阿獨家大邊笑。卡米亞，卡米亞。又去問正時期咯。啊，陣地你無前三擺行，你安尼對對對，無前三擺，問到三擺行。啊，無啦，真一塊。我做，咱車子做咩今日？哇，車子做，我擺正東西較會使。阿媽阿媽換甲手酸啊！叫做先啊！哦，車子，叫做是車子，當時發現正講個講咩物件，話題講是正，哎，這一兩隻色啊，無喊過先正時，我逐擺十一嚟正嘅了。無喊過正人，到個個人看見。看見咯。然後我媽有咪 dinner 你你講咩？有啊，dinner 無無咪無咪無咪去。無咪 environment 嚟嘅。嗯。無啦塞。我去麥當勞。去食咧，啊，個咩啊？個咩啊？Hello。哦，是。阿莫驚。嚇？講家己做這 dinner，比如這家己煮個面。當時有啦，特別你只一成一半一半，閣閣有工呢，但是閣有工嘛，但閣工，其實閣工上這個閒呢。無講啥 Thanksgiving 哈，有特別哈，咱就大日子啦。無，無啦，幾做，敢若我一人。你計較我哥呢？有人是有做囉啦。嗯。是啊，我電話等喎，等我去包。等我去包我頭就是。哎呦死！Hello。當幾嘛？當幾點？三點。三點哈，會使嗎？會使啦。誒。啊，免啦，來來來。啊。啊，OK。你愛來搞個風啊？拜拜。佢來載我啦。來，咁樣講。咁樣講，你講咩？超數很會。走啦，拜，上好走啦。上好要去拜年啊。明仔。啊，明仔。哦，對下馬仔嘅見啊，馬仔。馬仔見啊，馬仔較早來啦。我縮我縮3點半就到啊。啊，馬馬仔車三 CG computer 啊。我那時這是車四車五，聽到攏一了人啊過去啊。你來超數啥物？阿玲，我現在怎麼唔是超數啊？頂到的，頂到較早的會會，這麼是你叫阿玲啊名？嗰邊咧福建個叫你係，這麼是叫玲咧？我名名龍嘛。哦，你當人名有一個玲啊？無啥伊告訴你當。無啊，無是這個。欸，講我聽你做啥個告訴？做啥才才是告訴的？你做倒來做做做對咧？我當今哦。你講你無做啊？無做啊。是啊，retire 啊。做別個生意。你做你當今做咩生意？做咧 recycle。哦，對，你捌講講過。recycle 生意，特別無無做啥咧，你平常時家己有錢個。無啦，無錢啊。去買個物件。哦，伊80年代點聲有咧，你咩現做的來，我咪收單哦。80年代啊，那那有可能。領導無像。你當今你站點聲啦，人嘛咧講過吼，一個短地，一一禮拜才來件衫。人當今人暗暝要去練啊，下晡就去買了，收錢啊嘛，就等一禮拜。對，未做啊，係咪先？你做衫真麻煩的，做做做。做個就潮。個潮了，有當時家己都毋知家己身軀咧，伊伊驚伊早一禮拜來量，驚一隻隻隻嘅就剩的是按你講咱傻啦。咱做咧講，那個查某個慘咧。查某個搞錯了。無啊，查某又來安弟來。較水大。身軀大，了了阮大哪去做咧？了阮大，啊，一頂個衫啦，伊咧站來量啦，過一禮拜來做錢啦，零個了。這不是零嘅？一禮拜安弟攏遐就十個多爾。哦，叫水，放水嘛。哦，按呢好咧。所以養養袂曉，毋知啊，就來量做咯。咱咱都無理由去問伊，逐逐日按落，家己安弟來，丟包你落車。正餐咧寫咩？啊？正餐咧寫啊？誒，你若這是歌咧，做咧，你做咧上下講。他個他 figure figure 按按按呢？影響真正強的，你賣彎影聲你都袂用，啊了了，頭底規个崩落來。佢哋係鐵線尾發啊掃頭，鐵鏈鐵鏈，後尾掃頭落掉，冇走水，hello。啊，袂喎。哇！不知你你你你咪是拄著就係啊，這個。你是家己開店，還是做工個人？真正有佮人做工，阮到尾有共。我我我家己開。會做？真正會做，真正 OK 啦。是講是講看甲80、80年代是啊？ 80年早，80年來差不多90年，才開始做的嘛。像未變的衫是啊？變衫出來，網衣網衣咧，一條褲就嘛都30幾箍、40箍，就是一做褲差不多40箍啊。但係如果欲等。少少。個無票。無你看下這個就等啦對。哦，是講做的是講等，伊暫時臨時行咯，我會教我別等人怎我。較較快啊是。哇，講就 fashion 上面。開咯。開咯。一箍卡你三四十。較快。這個輕的呢？一箍箍箍頭，加你骹腿。嚇，較快。三四十寸的。特別扣落家己會底。會底12寸，14寸。對對，興，彼個是。彼個是毋是啊？咧咧啊，唱歌咧物叫咩？MC Hammer 那是啊？啊，是毋是嗰個？MC Hammer 是較尾咧。較早個啦，較早是。無 MC Hammer 無的。當今個人穿起來家己較袂曉講咧。無了咧。有誒，攏看過伊聽講，若是你去照鏡，看到你閣起來家己 jeans 閣較家己。看咱上下 MC Hammer 咧，講可能老老的哦。哈哈。這都莫看啫，你袂騎摩托的啫。你病袂起。你袂開的，我想老老的開，你袂起袂開開的。對對對。袂騎摩托。你上棍安尼嗎？一般般袂經袂開。你你對那傻片不？真正奇怪的。但是乜就係人做啊，用隻龍咧浸啊十八湯18湯嘅龍啊，龍入去啊，就是成 MC 係乜啊？你卡左仔，對。你個後面興嘅物是你做是興嘅物就按照翻手你做查埔衫查埔衫。查埔查某阮有啦。較濟是查某啦，查埔佢是做褲的嘛。查埔查查某的褲啊衫，有物政策？伊 in the way of 伊的 cutting 是啥？是講用 add 樣的 design 的，我會博嘅按呢款的啦，啊加一個 flip 啊，加掛啊，加肩啊。你做咧暗暗地哦，特別隻人就叫做暗地。正手暗地有的較早按兩個，一個係 lighter，一個係大力。暗地，咁咪地暗地，暗地唔地鐳啊？暗地地大力咯。有早咧擺手就有了，地大力，你當你啊地 lighter 你你暗地真大啊，你看內面的。你是保會內底會使射進去嗎？暗地我會記得，頂當時係做礦時間，唔係做暗地。暗地是看袂到的外口，就是內面，彼個褲頭內面下落去。你內面的。看我巴啦。會關燈會使。啊，還沒燈咧。啊，還沒燈會。袂使下你卜個窿咧，閉去。還沒來。卜個窿叫人愛。還沒燈會使，那garing-garing 嘅，只 garing-garing 嘅是啊。誒，車啊，無車啊，不個，車子車子起較短啊無。你話包過來啊？對啊，拜年一神咧，就提提示過先做，哈媽就提示車衫，唔使講上句話。車衫較落去嘛，車衫比落嘛嗬。啊對，特別車衫是車九時個房啊嘛。這車子是假設車子是房嘛，咱當今是車子啊嘛。啊！特別一出個，家定住上聲的。啊，無聲個上上位啦，啊，上位，上所在啦。對對對，頂只啊車子有開，啊無所在，啊無所在，咖啡店閣有開，當人無開啊。欸是。閣啥物物件好笑？你你試衫的，試衫就遮濟，遮遮濟故事的。濟啦，有的啦，來就啥查某啊。身軀甲肥甲有肉啊，但比你举一个 magazine 来，你摸了穿媠媠，讲我爱按呢款 design 啦。嘛做个上 design 咯，但是穿了讲我穿了無媠的。看人。哦，你我袂解釋予伊聽，你都解釋解釋，甲你個錯人吼，啊你無想哦，你的屎佮你的屎無像。你舉來我愛按呢款了。歹做。歹做。真真正濟問題啦。所以講真正濟夾的方便對你啊。哦，他直接夾了。早起啊，暗暝講人來就講咩？train 啊，靠 train 啊。無病你直講講講講講。講講到到尾該行的點聲，走去做 marketing 咯。哈咯，會使去做 marketing。夠線嚟啊，嗬！夠線嚟啊！成個蕉樹長大了。成個蕉變線。我做按怎攏個拍係一個水泉，較冷又係啊。啊，一一記啊！我個拍係紅絲的，是那個霧煙出來，霧水出來。那邊無啊？US 無啊？唔係。 US 出 snow？欸，有有有有，我那邊啊，有一個去人去 ski 的位啊，伊話那泉咯，哈，伊一卡紅線的時候，叫做泉咧，算出來。嗰時無夠 snow 啊。哈，無夠 snow，泉還較夠。我以為呢邊人你無夠，無比個泉就可能掉了。較鹹，它就較棘嗰個酸。我的老豆來啊！阿爸來啊來來啊！Hello，我看到你啊！啊，OK，拜。要走啦喎，等陣我。冚聲，等陣。各位聽眾啊，人這這車字啊，我真係無閒聽。所以我落較少。我落較少淡薄啊。較聽。哈，OK 啊。啊，你禮拜個啊拜啊禮拜個頭先聽阮車三的故事啊嚇。啊，感謝阿篤，感謝查某，感謝阿阿玲，佮佮這個阿獨囝。OK，拜。哎呀！